안녕하세요. 저번 영상에 핸들 소음 관련된 영상을 올렸는데요. 그 원인이 이제 정비소 가서 물어봤는데, 이 핸들 돌릴 때 나는 소음이 이게 쇼바 마운틴이라는 부품이 있어요. 그거 관련해 가지고 이제 소리가 났던 거고, 그래서 정비센터에서 뭐 이렇게 이걸 가르면은 이젠 소리가 안 난다 해가지고 쇼바 마운틴을 교체한 상태고요. 지금 현재는 소리가 나지 않습니다. 오늘 또 협찬이 들어와서 방향제 하나 소개를 해 보도록 하겠습니다. 벤볼릭에서 나온 제품이고요. 제가 기존에 이런 클립 타입 방향제랑 뭐 마트에 가면 많이 있죠. 이 방향제랑 이런 방향제, 자, 열어보도록 하겠습니다. 자, 구성품은 이렇게 되어 있습니다. 케이스, 석고, 차량 클립, 그리고 오일 구성으로 이렇게 되어 있고요. 케이스 색상은 이게 블랙, 실크, 핑크 세 가지 색상이 있습니다. 근데 저는 제일 무난한 블랙 색상을 선택하였고요. 좋아하는 색상으로 차량에 맞게 선택하시면 좋을 것 같습니다. 오일은 저는 단양을 되게 좋아해요. 그래서 이게 블랙 체리거든요. 네, 블랙 체리로 선택을 하였고요. 이 외에도 페로몬, 헤르페리데스, 레몬 라벤더, 클리코튼, 나로시스 등 좋아하는 향을 선택하시면 됩니다. 간단하게 석고 방향제의 이 특징을 좀 말씀드리면은, 석고가 여기다 향을 이렇게 오일 같은 거 누르면은 향을 머금고 있어서 방향 효과가 지속되는 효과가 있고, 이게 반영구적이어서 오래 쓸 수 있는 장점이 있습니다. 이제 제품을 이제 설치를 해 보도록 하겠습니다. 먼저 이 케이스 있지 않습니까? 이 케이스 스크류 커버를 이렇게 열어주고, 이 안에 이 석고를 넣어 줍니다. 이렇게 넣어서, 그 다음에 이 오일을 이렇게 되면 약간 스포이드 방식이에요. 이렇게 해가지고 덜어서 한 4-5방울 골고루 이렇게 찍어주고요. 이렇게 많이 찍으면은 이게 오일이 좀 흘러내릴 수 있으니까는, 그거를 좀 주의하셔가지고 하셨으면 좋겠습니다. 그 다음에 이 커버를 이렇게 닫으면 됩니다. 이렇게 닫고, 이게 후면 있잖아요. 후면에다가 이 클립을 이렇게 부착해 줍니다. 그리고 차량 송풍구에, 여기 보시면은 그냥 송풍구에 이렇게 해주면 됩니다. 아주 간단하죠. 네. 이 스크류는 이 커버를 이렇게 돌릴 수 있어 가지고 이 향을 조절할 수 있고요. 그리고 이 뒤에 보시면은 후면에 보면 3중 에어홀이 있어서 이쪽으로 이제 향이 이쪽으로도 좀 이제 나와서 방향이 더 좋습니다. 그리고 지금 보시면은 지금 여기 겨울철에 히터나 에어컨을 트시면은 향이 이제 바로 앞으로 이렇게 나오거든요. 안전운전하세요. 녹화를 시작합니다. 운행 녹화 모드입니다. 지금 에어컨을 좀 틀은 상태인데 향이 이렇게 올라옵니다. 네. 이제 좀 있으면 여름인데 아주 좋을 것 같아요. 이렇게 에어컨을 틀면서 가면은 향이 이제 발열량이 좋아서 향이 전체적으로 이제 퍼지고 있거든요.